ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វត្តឈូបដិវត្តកាឈូទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិដែលតាក់ទងស្ថានភាពនៅកម្ពុជាទី1ក្នុងទស្សនកិច្ចនៃលោកស្រីរ៉ូណាល់ស្មីតរយៈពេល10ថ្ងៃពីថ្ងៃ5ដល់ថ្ងៃ14មីនា2018លោកអង្គវងវឌ្ឍនារដ្ឋមន្ត្រីក្រសួងយុទ្ធសាស្ត្រស្ដីពីសិទ្ធិមនុស្សជាមូលដ្ឋានពីការកែប្រែរដ្ឋធម្មនុញ្ញពីការកែប្រែច្បាប់ព្រហ្មទណ្ឌពីដំណើរការតុលាការដែលបច្ចុប្បន្ននៅកម្ពុជាបានកាត់ទោសដាក់គុកមនុស្សជាច្រើនហើយពន្ធនាគារមានអ្នក ទោសលើសចំណុះយ៉ាងច្រើនមហិមារាប់សិបដងនៅក្នុងបន្ទប់ឃុំឃាំងលោកស្រីបានស្នើថាអ្នកមានទម្ងន់ទោសតិចជាង6ខែគួរតែអាចទទួលទោសទណ្ឌជាការបម្រើសង្គមលោកស្រីបញ្ជាក់ថាក្នុងការធ្វើច្បាប់នានារដ្ឋាភិបាលត្រូវសួរយោបល់ពីក្រុមមជ្ឈដ្ឋានព្រោះច្បាប់ គឺដើម្បីបម្រើសិទ្ធិមនុស្សធានាដោយរដ្ឋធម្មនុញ្ញដែលជាមេដានៃច្បាប់លោកស្រីពំបានត្រូវគេអនុញ្ញាតឲ្យជួបលោកកឹមសុខាទេទី2ចំណុចជាមួយកែវរេមីប្រធានមជ្ឈមណ្ឌលសិទ្ធិមនុស្សនៅកម្ពុជាដោយបិទទ្វារមានការខ្វែងគំនិតពីការអនុវត្តច្បាប់ពោលគឺពីនីតិមត្តឬរូលបៃឡនិងនីតិរដ្ឋ Rule of law. តាមពិតកែវរេមីក៏ដូចជាអ្នកនាំពាក្យគណៈបកប្រជាជនឬអ្នកនាំពាក្យរដ្ឋាភិបាលដោយសុកអេសានរិភ័យសិផានដែរគឺគាត់ការពាររាជរដ្ឋាភិបាលចំណែកលោកស្រីរ៉ូណាល់ស្មីតគាត់ការពារប្រជាជាតិខ្មែរក្នុងនាមជាមនុស្សជាតិទើបលោកស្រីសូមឲ្យអំណាចទាំងបីមានភាពឯករាជ្យគឺរដ្ឋាភិបាលគឺតុលាការគឺសភាហើយកម្ពុជាត្រូវតែគោរពឆន្ទៈនៃប្រជាជាតិខ្មែរជាដាច់ខាតកែវរេមីអះអាងថាកម្ពុជាពុំអាចគោរពសិទ្ធិសេរីភាពទាំងអស់បានទ
ដើម្បីអភិវឌ្ឍប្រទេសតាមប៉ុនហ៊ុនសែនបានចោទប្រឆាំងថាក្បត់ជាតិហើយមានបំណងផ្ដួលរំលំរដ្ឋាភិបាលគាត់ព្រោះប៉ប្រឆាំងធ្វើសន្តិតិការជាមួយសហរដ្ឋអាមេរិកឡាហើយដែលពុភពលោកគេពុំជឿលើអំណះអំណាងហ៊ុនសែនបែបនេះទេព្រោះគឺជានយោបាយចោទឆ្កែថាឈួតដើម្បីលៀងកំហុសពីបទយកឆ្កែទៅសម្លាប់ចោល ទី3ក្នុងជំនួបជាមួយសង្គមស៊ីវិលនានាលោកសឹងសែនករណាមកពីអង្គការអាត់ហុកបានលើកឡើងពីករណីអ្នកស្រីទេវនីដែលបានតវ៉ាការអ្នកស្រីនៅក្រៅឃុំសូមឲ្យដោះលែងសកម្មជនអាត់ហុកបួននាក់និងលោកនីចារ្យាទីបំផុតសកម្មជន 5 នាក់ខាងលើនេះបានចេញពីពន្ធនាគារហើយតែលោកស្រីទេវនីត្រូវតុលាការផ្តន្ទាទោស 2 ឆ្នាំ 6 ខែដូច្នេះគឺជារឿងអយុត្តិធម៌ទាំងនីតិវិធីទាំងស្ថានភាពទោសអ្នកស្ដាប់ព័ត៌មាន 2 នាក់ទៀតនៃRadio Free Asia ឬអាស៊ីសេរីកំពុងជាប់គុកពីបទធ្វើចារកម្មបម្រើបរទេសឬសហរដ្ឋអាមេរិក ដូច្នេះការទាមទាររកសិទ្ធិសេរីភាពនៅកម្ពុជាជាការលំបាកដើម្បីទទួលបានជោគជ័យព្រោះកម្ពុជាមិនគោរពសន្ធិសញ្ញាកតិកាសញ្ញាអនុសញ្ញានានានិងស្មារតីនៃច្បាប់កំពូលឬរដ្ឋធម្មនុញ្ញខ្មែរទេនៅខេត្តក្រចេះនៅស្រុកស្នួលចំការកៅស៊ូមេមត់កាលពីល្ងាចថ្ងៃ 8មីនាឆ្នាំ2018ទីហេតុបានបាញ់សម្លាប់អ្នកតវ៉ាស្លាប់6នាក់ 2 នាក់នៅនឹងកន្លែង 4 នាក់ទៀតពេលដឹកទៅមន្ទីរពេទ្យហើយមានរបួសប្រហែល 40 នាក់នៅកន្លែងដីសម្បត្តិសេដ្ឋកិច្ចដែលមានចំនួនជាយូរមកហើយរដ្ឋអំណាចមូលដ្ឋានបានដុតផ្ទះឬខ្ទមអ្នកស្រុកនៅទីនោះចំនួននេះបានកើតតាំងពីឆ្នាំ 2008 មកនៅលើដីចំនួន9900ហិកតាជាដីសម្បត្តិសេដ្ឋកិច្ចដែលបានបញ្ឆេះឲ្យប្រជាជនចូលកាន់កាប់ដីនៅទីនោះ
ថ្ងៃ8មីនា2018នេះគឺជាទិវាសិទ្ធិនារីនៅក្នុងពិភពលោកនៅកម្ពុជាក្នុងខេត្តនានាដូចជាបន្ទាយមានជ័យកោះកុងក្រចេះលក្ខស្ត្រីគេនាំគ្នាហើយក្បួននៅមុខរោងចក្រធ្វើស្ករសនៅលើទីដីដែលមានចំនួនលក្ខដើម្បីទាញទឹកចិត្តឲ្យរដ្ឋាភិបាលខ្មែរគោរពសិទ្ធិមនុស្សព្រោះគឺដោយសារមិនគោរពសិទ្ធិដីធ្លីនេះហើយដែលនាំឲ្យគ្រួសាររបស់គេវេទនាបាត់ដីបាត់ផ្ទះសម្បែងបង្កើតជាបញ្ហាគ្រួសារឈ្មោះប្រកែកគ្នាហើយបុត្រធីតាត្រូវបញ្ឈប់មិនឲ្យទៅរៀនសូត្រតាមសាលាជាដើមគេសង្កេតឃើញមានអង្គការនិងសមាគមជាសកម្មជនស៊ីវិលនានាដូចជាលីកាដូបានចូលរួមជាមួយផងដែរទី4លោកគីតាច់ជាមេធាវីហ៊ុនសែននឹងរដ្ឋាភិបាលដែលបានឈ្នះក្តីសឹងតែ 100% ត្រូវបានដំឡើងឋានៈស្មើនឹងរដ្ឋមន្ត្រីហើយត្រូវបានដាក់បញ្ចូលក្នុងគណៈកម្មាធិការមជ្ឈិមបកប្រជាជនទៀតផងនេះហើយជាការក្តោបក្តាប់ស្ថាប័ននៃរាជាណាចក្រកម្ពុជាដោយបកប្រជាជនយួនសូមបញ្ជាក់ផងដែរថាជាមួយគ្នានេះលោកជួងជូមីដែលជាមេធាវីការពារកែមសខាសមរាស៊ីនិងបកប្រឆាំងគឺជាមេធាវីម្នាក់នៅកម្ពុជាដែលធ្លាប់បានទទួលបរាជ័យក្នុងក្តីនានាសឹងតែគ្រប់ករណីតែលោកជួងជូមីបានថ្លែងថាតាមពិតលោកបានទទួលជោគជ័យខាងផ្លូវចិត្តនិងបានទទួលការគាំទ្រយ៉ាងច្រើនពីអ្នកទទួលរងគ្រោះនិងប្រជាជាតិខ្មែរតែទៀតនេះគឺជាការតស៊ូរួមជាមួយប្រជាជាតិខ្មែរដើម្បីសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យដើម្បីកម្ពុជាខ្លាយជានិតិរដ្ឋទី5នៅក្នុងរឿងបរិស្ថានអ្នករិះគន់បានអះអាងថាការធ្វើនយោបាយក្របីបាត់ពេបធ្វើរបងនិងគ្មានប្រសិទ្ធភាពទេព្រោះរដ្ឋាភិបាលគ្មានសុឆន្ទៈពិតប្រាកដដើម្បីការពារបរិស្ថានតាមកម្មវិធីឥណទានកាបូនអន្តរជាតិឬ Credit Carbon International តាមការផ្ដល់ឥណទានដើម្បីដាំដើមឈើឡើងវិញនៅតំបន់ដែលត្រូវគេបានកាត់បំផ្លាញព្រៃឈើអស់ហើយដូច្នេះគឺជាកម្មវិធីអត់ប្រសិទ្ធភាពដែលរដ្ឋាភិបាលប្រកាសថានឹងមានគ្រោងការពីរដំណាក់ដើម្បីធ្វើឲ្យគម្របព្រៃឈើកើតមានឡើងវិញអ្នករិះគន់យល់ថាព្រៃឈើបានត្រូវគេកាប់អស់រួចមកហើយនិងកំពុងបន្តឲ្យមានការកាប់ទៀតម្តេចក៏រដ្ឋាភិបាលមិនផ្ដល់ទំនួលខុសត្រូវឲ្យក្រមការពារបរិស្ថានជួយធ្វើការជាមួយអ្នកអភិរក្សបរិស្ថានជាសហការទប់ស្កាត់ជនដែលកាប់បំផ្លាញព្រៃឈើក្រោមបញ្ជានៃពួកអុកញ៉ាទី6មជ្ឈមណ្ឌលអភិវឌ្ឍពិភពលោកនៅសហរដ្ឋអាមេរិកឬ Center Global Development បានធ្វើការសន្និដ្ឋានថាកម្ពុជាអាចមានគ្រោះថ្នាក់ព្រោះទម្ងន់បំណុលមកលើកម្ពុជានឹងមានហានិភ័យខ្លាំងគួរឲ្យកត់សម្គាល់បច្ចុប្បន្នកម្ពុជាជំពាក់ប្រទេសចិនតែម្នាក់ប្រហែល4,300,000,000ដុល្លារគឺច្រើនជាង 20% នៃផលិតផលសរុបនៃប្រទេសកម្ពុជាជំពាក់បំណុលបរទេសច្រើនជាង9,000,000,000ដុល្លារដូច្នេះកម្ពុជានឹងអាចខ្វះសមត្ថភាពសងបំណុលក្នុងចំណោមប្រទេស23ដែលនឹងទទួលគ្រោះថ្នាក់ចិនម្នាក់ឯងអាចនឹងធ្វើឲ្យកម្ពុជាដកខ្លួនមិនរួចក្នុងនយោបាយសក្តវត្តថ្មីរបស់ប្រទេសចិនដែលមានឈ្មោះថាខ្សែក្រវ៉ាត់មួយវិថីមួយឬវិថីសូត្រថ្មីដើម្បីអភិវឌ្ឍហេដ្ឋារចនាសម្ព័ន្ធក្នុងក្របខ័ណ្ឌនយោបាយចិនថ្មីចិនគ្រោងនឹងចំណាយលុយប្រហែល100,000,000,000ក្នុងការសម្រេចនយោបាយដើម្បីបង្កើតទំនាក់ទំនងភ្ជាប់អាស៊ីទៅអឺរ៉ុបទៅអាហ្វ្រិកនិងទៅក្នុងពិភពលោកនេះជាការសិក្សាលើប្រទេស68របស់មជ្ឈមណ្ឌលអភិវឌ្ឍពិភពលោកក្នុងកម្មវិធីពិភពលោកនេះចិនបានគ្រោងធ្វើវិនិយោគប្រហែល26,000,000,000ដុល្លារនៅស្រុកខ្មែរដូចជាបង្កើតផ្លូវល្បឿននានាប្រវែង2,230 គីឡូម៉ែត្រគ្រោះថ្នាក់ដែលកម្ពុជានឹងទទួលគឺបូកជាមួយនឹងកម្ចីជាបំណុលនៅអង្គការ
hiện vật thổ liên liên đoàn tế tiết đôi chìa ADB trang trang bị quan liên đô la IMF xã Ả Rập Amrit Club de Paris và bán lạc rùa các chay bòm nói chân trang đôi chân này Campuchia đang bị bạc đọc luôn thói bị ca kiếp sẵn gọt này bật tế chân rùa Campuchia đang bùm miên chùm rưa làm bấy đọc xâm biết chìa cùng nghiệp sát tư cách này bật tế chân bàn tế Campuchia của tại bổng rìa cầm chay nâng bòm nói mốc bị trang bật tế làm bấy ra xa sẽ rây phiếp lạc tập hiếp rưa bòm ra hay chìa bật xe của chìa เวียงบ่มนอลอันนาเตียนหรือกำใจนาได้ทเวอประชิดขมายบัดบังเสรีเพียบโดยกำใจบ่มนอลปีปฏิจันได้รอมอประชิดจิตขมายบัดสถิเสรีเพียบไฟสำรัดในอนาคตตีปรำเปิลนักการปชีปัจจุบันหนึ่งในครองปิภพโลกดำนังมันปัดริวเฟกนิวส์บานเรียตบาทฟังบันดาลสังคมชีพิเศษสำหรับสังคมในการปชีแต่งขนมสกแต่งกระสกกลุ่มคนเฟซบุ๊กบานไซดำนังเชียร์ป้อดำเนินปรับเนี่ยปราประบันดาลสังคมนี่ไอ้ปรองประหยัดในการปชีได้รับทับปิบาขนาวกระดับบรรดาปอดเมียนนั่งบัดซาระปอดเมียนไอเกรียดโดยเฉพาะโปรติกรรมเตือนนั่งดำนั่งมันปัดบานเตยบ่มพอโปร่งเปลี่ยนในขนมยูทูบในขนมเฟซบุ๊กละทั่วไอโคตรประโยชน์ดอลประจิตจิตขมายพ้องโคตรประโยชน์ดอลรัฐาปิบาลพ้องรัวเกปมตัดตัวบานปอดเมียนปีประพบปัดไอเกรียดแกงรัฐาปิบาลแกงประจิตจิตให้เกปมเสยตามดานยกปอดเมียนปีประพบพลอยการในรัฐาปิบาลเต้รับอำนาจผมอาจบัดกาบสายปอดเมียนเจียดำนังมันปัดนิเต้นี่คือเจตจำในชีกอไอระบรัฐปิบาลขมายรวมสักใดแตงประจิจิตแตงรัฐปิบาลแตงเนการอำนาจเกี่ยคำสวายเราปอดเมียนปัดโปคือรัฐปิบาลการประจิสัพไงปมบานบำเพ็งกะระในยกกัดตับปะกัดดอสถิอ้อยประจิจิตขมายตะตัวบานปอดเมียนปัดตีปลัวเกบำบัดประพบปอดเมียนไอกระเรียเชวชุเชกษาเจตัวสัญญาวันใดเจมเดียละปัจจิตขมายเกปมตามสนับวัชุเมื่อตัวตัวตามด้านดำนังแบบสายปีประพบรับทับิบาลเตตัวคือเจประพบสายดำนังลมเอียงตามกูลบ่มนองหนึ่งกูลได้ในปะประเจจนยวนโดยเฉพาะเอาไว้จะดำนอสไลด์วิจารณ์สำหรับกัมพูชาคือจะดำนอสไลด์ดำใบบำราการกัมพูชาหนึ่งประเจี๊ยดขมายประเจี๊ยดขมายเตยแต่คลาหันเฮียนเงือบบ่มพลายอ่ำนัยในปะประเจี๊ยจนยุ่นได้ขนมอดเตกาลเป็นปัจจุบันกาลหนึ่งเตยอนาคตกาลคือมันโตกระดับกระดับอ่ำนัยหนึ่งบ่มพลายพอลประโยชน์ในกัมพูชาหนึ่งประเจี๊ยดขมายอัดชบอัดเช่าแตงชีวเพียบขนมสังกงขมายแตงขนมสกรรมมาเพียบบัญชิงมาเตะรวมประจุมหนึ่งเงือบต่อว่าแตงสถินโยบายหรือสถิทเวปาตกรรมในสังคมซีวิลในปีสถิเจมูลทานที่มวยนำใบบำราการประเจียนังประเจียจิตขมายพวกระบอบอัจฉริยะในอาควาออนแสนบานกัดตะใดตามพรมประตูนังกัดก่อเนียนเนียโดยเจาะก่อตรอลเอายุนท้ายระบอบนี้บายเจาะเจ้าปะประชังถากบอบจิตตะวิ่งทำไมทำไมนี่ระบอบอัจฉริยะในอาควาออนแสนกำปองเราเรื่องซ้อมรังสีได้สัญญาทาบากิการอำนาจเกณฑ์นังกุรุปสถิสไรเพียบในจุนจิตมองตัญญาได้รวมในขนมขัดบวนจอบประเตยุนองกาสถิมนุเนียนเนี้ยเก็บผมยลสลบปีกาเจ้าประกันซ้อมรังสีนิเตปรัวอนุสัญญากรุปสถิสไรเพียบในจนเชียดตามเพชรในขนมประเตนิมวยนิมวยคือเจสถิสไรเพียบสอบตามทอมมนุษย์ในองค์การสหประชาชาติในการประชีพผมเป็นปะประชังจะตีตุ่มนกเจ็ดในประชีจิตไมเต้มายางโปรแกรมสักหาประเทียนปะประชังกำปงจวบปนทะเนเกียปีบัตรบัตรเทียระหดดอลดับปีค่ายมนกากตุปะสังครัวเจ้าเตยตุลากากำปูดัดมันตีรมลีเจ้าชนะดักนอมปะประชังมาเลยดับรมใบรูปเตยตุลากากำปูเจนซาลกรามบัญชบมันอ้อยเพื่อนโยบายโปกีตุลากากำปูในมาเซียดัดมันตีตราป้องบานเพื่อได้ระชันนกปนิยกรรมในเนะในโยบายขมายมาเลยดับรมใบรูปได้เจียมนุษย์สกิดอ้อยคลายเจียสัตว์ได้ระชันแต่เจียซาลกรามได้หนึ่งเมนประสิทธิภาพ
สำหรับบานฤทธิ์ปรมนุสเชียดเมียนวิจารณ์ละเงียนรีไอสัตเดรชานเวียเมียนตรัมแต่สเพวะกะเตสีใดสีใดโดยฉลุหลักพรัวปัจจุบันปะประชาชนขมิ้นเจตนาหนึ่งนโยบายเตรียมเตียกาเปียได้ปรุงประตูหนึ่งโพรณพิบได้ในการปิเชียสอบตามมาไว้ได้เมียนใจขนองกัดปรมเปลียงมาภัยใบตัวลาไม่ปวนปรามบริกายสมุติพรัวปะสังกัวเจ้าปมได้บังหางในตัวสนะวิสัยรวมดอกการปิเชียนั่งรวมดอกประชาชนขมายเตะพรัวปัจจุบันนี้ปะประชาชนยวนเก็บบรรโตฉบามยกในทลีปีประชาชาติหนังฉบามยกในปีรับเพื่อเชียร์รับสมบัติตัวคลุนหรือพนันออยกรัวซาปะบุมาฟิอาชนบอร์ตีทำไมนี่น้องแคทกระเจกองตัวบันบังประชาชนได้น้อมคเนียถือปาตกรรมบัตรประชาชาติสำหรับประชาชนประมวยเนี้ยหนังระบัวประหารสายสับเนี้ยและแรกเกิดขึ้นในโยบายบำราปงริทนเทียนมนุษย์เชิดการอบรมศึกษาอบรมการเงียบประชาชาติขมายเต้กลายเป็นบรรโจลพลกอขมายได้ขมิ้นมกจุ่มเนื้อไอทวีจักรกรงจะให้ตัวเบียววัดมันดอลปีรอยดอลลาร์มันขายพ้องนำใบรัวที่ปีโดยชนะเมียนตายการบอมพลังอำนาจนังสกรรมมาเพียบในปะประชาชนเต้ได้ประชาชนขมายอาจบัญชีมาฮันตรายเลือกการประชีนังประชาชนขมายบ้านเป็นปัจจุบันหนึ่งแต่อนาคตพรัวฮอนแซนเวมันกรบชันแต่ประชีจิตคลายตีเวียประกาศทางเวียนหนึ่งครบกรองกรรมประชีดรอบชนำเตี้ยรื่นเลือปีนี้เตี้ยพ้องคราวปีซำรังสีบานสนาธาฮอนแซนกลัวแต่เจาะใจปีอำนาจแต่ฮอนแซนเวียประกาศทาเวียนหนึ่งมันโตอำนาจรอบชนำเตี้ยรื่นเลือปีนี้เตี้ยพ้องเชลโลเจ็ตเวียนหนึ่งกลัวซาเวียนังวินเนฮันฮาวคลาวซาตั้งอีกครั้งในเปย์ได้ฮอนแซนหรือบัตรบังอำนาจคราวปีเวียบางกรุบกรองกัมพูชาอยู่หรือชับคือโดยชนะดักนอมพลัดการเรียนเรียนของไปพบโลกเมียนกาดาฟีสดามฮุสเซนมาโกสโซเซสคูมูบาระบันนาลีหรือก็เมียบในการเตะเตี้ยในแอฟริกในอเมริกันดาวในอเมริกันสมบูรณ์ละพรัวปะประเชจุดบอดมิตรภูมิระบักลุนโปรเวปมอนุญาตอาประชีจิตขมายสนาหาจิตเงือบบาบาเตรียมเตียกาเปียตึกใดกัมพูชีปิกาเฉลียนเปียนในยุนฮานอยตัวเจียขนงอะหังซาก็ได้ปะสังกรเจ้าก็ปมอายคลายจิตติปมนั้นระบบประชีจิตขมายบานได้พวกเกจะปะกำซาสมกระลมจะมวยปะเจ้าเชียงสามสิบชนามหาวิพวกปะประชาชนบำราในต้นมาฟิอากรมกรัวซาเวียออกหน้าไม่ตัวได้เว็บบ่มแปะกายเอาการเปียกรัวซาเวียปะเวียนั่งบังกราบประชาชนทำไมสมบัติจะพองได้ท้าเตียงจ่ายกรมเตียงเมธวีเตียงรัฐมนตรีเตียงไม่ตัวทมการกรอซวงสำคัญเตรบานอาควาออนแซนปะประชาชนบัญโจทวเจสมาชิกในคณะกรรมาธิการมาแชมปะนำไปกรุกรองกัมพูชีพรุปะสังครัวเจ้าก็ผมเห็นริกุลเมมาฟยาเมตบอกญากรัวซาในเนกันอำนาจให้ไทม์ดังประกาศท้าเกผมยกขมานาทวเจสตรายเต้เจ้าขมาได้กบจีดปุกรอลุยออกกันตะจนตาเกผมแมนเจสตรายในประชีเจขมาเตรึตาดวัดกาชุกผมแมนทวลางนำใบกาบังโฮเชียมดูไลคือนำใบกอสังนิเตรัตดานมะเนะมะเนะตรายเมียนสะมาเพียบในจุ่มปัวมกฉบับเอาไว้ครั้งใดเจียตรงเวอร์เตยประชังประชีจิตขมายเตยประชังอำเภอปกระลุยอำเภอปลายกาอานิเตรัตรัวคือเจียประพุทธในอายุเตโทขนองสังกุมโดยเจียประชังกาบังกราบหรือกรรมก่อบัญสำหรับประชีจุนขมายได้เตรียมเตียรับยุติทอในขนองจำรัวในทลีได้กสิกรเงือบเตรียมเตียรับตีพซาได้เนรัตกามันไตรบานเกียรติอนญาตอเมนสถิสไลเพียบบัญชังมาเทวปัตกรรมสเสประชังละทำไมนี้ปะประชาชนบานลบชมัวสมาชิกคณะปะประชังปีกระทรวงอบรมเกียรติกลายปีรัฐอำนาจบานลบปะประชัง
ให้บรรจบบรรจุกรมประชาคมสังกัดขาดคันเนียเนียในปะสังกูเช้าเอาโจลเฉียวมวยปะประชิดจนยุ่นลูกในประชิดเจ้าขมายเตยแต่ประชาอำเภอปลายกาปัจจุบันในอาควาฮอนเทนคือเจียรถทับผิดบาลและก็ดอกรับตรวจตราเลือตุลากาพองสเพียพองกองกำลังเนียเนียพองคนแซนเวชนะก็ได้ระโหดเลยเนี่ยประชังปลัวใจกรัมตุลากากับปูโดยดัดมันตีเมเทวีกีไตคือเจตนาดักน้อมระบาปะประชิดจนแต่เทวกาขนองคณะกรรมธิการมาชมปะโดยชนะที่เจ้าอุปกรณ์ในรัฐอำนาจในกัมพูชาประชาชนมาเตรียมแต่งเงือประชังระบบอานิเตรัตนี้ประวังกาสหประชาชนสหรัฐอเมริกาในรบละเขจงมกประชังระบบอานิเตรัตนี้รวดมกให้ทำไมนี่สเพียสหรัฐอเมริกาปมตัดตัวสกอลแปดสเพียขมาได้คนตาเด็บจำอ่อนเมียนการบอชนาทในทางไงมาไพ่ปรามกบแพะปีปอนรับรำใบนิเตประวังบอชนาทเชียงปรามปอนเนี่ยในขนงจำนำอังบอชนาวมาเมินมาปอนปรามร้อยเจ็ดสิบปีเนี่ยคือเจียอังบอชนาวได้หุ่นแสนฉบามยกปิดปะสังกุเจ้าโดยเฉพาะอันตรายเจ็ดเกปมตัวตัวสกอลสับเพียดำนางเจ้าเดริชานได้เขมิดปะประชังโจรวมบอชนาวในทางไงมาเผยประบุนกะกระดาปีปอนดับประใบนุไลโดยเฉพาะคือเจียกาเรียบจำบอชนาวได้ปมรอการจุ่มเรือยุติท้ออ้อยประชิดเจ็ดขมายได้เจอมาจ่าอำนาจนุตีประชิดเจ็ดขมายเตยแต่เงือประชังในโยบายบำพลานปะริธานในปัวออกง่าคือเจตการบำเพ็ญประโยชน์นี่ให้ดันน้อมอ่อนเมียนวัตเมียนออกงาเมียนในทาเกบำเพ็ญทนเทนธรรมเชิดดามใบติงเงียเจออกงาให้บรรทออกสี่จำหนึ่งบานลุยมาห้าสารปิดการบำเพ็ญรายบำเพ็ญประโยชน์ปรึกษาโดยเจียกรมหุ่นกัดเมงได้บรรทออกากับประโยชน์ในจุ่มวิ่งดำบอลตุนลีเซซานหายเฉลี่ยบรรจูลเชิญหมกขนงอ่างเซซานกราวปีในตุ่มนกเวรีอภิสนีขนงและทาคือกับไปเชื้อดำใบสำอาดอ่างดักน้อมแต่ประเตยวนตาเกตรสำอาดอ่างเวรีอภิสนีเซซานกราวปีปนมันตัวสวัสดิ์เทียบจบประปัจจบันอ่างเซซานเวรีอภิสนีบานเล็กตักอหายประชีเรียเมื่อเคยกาดดักเจงจูนเชื้อตามตุกตามกบนตามลานปีกลายดำบันเซซานยกบ่อานกนงรงจะอาเชื้อขนงอ่างเวรีอากิสนีนี้เติบทวกาจิงจูนกมนับเชื้อดมเชื้อตัวสกยวนคือรัฐบาลอาควาอันท่านได้เมืองในประจิจิตขมาหนึ่งนักการเปียปฏิทานทาเพิ่มมันดังไอให้คนท่านอาพูดพอสัจจะกบาจัดเวียมัจจุบายสำคัญมวยจมนวลเตี้ยคือประจิจิตขมาหนองพเนจรเปะไอกามันโจรวมการบอชนาวน้อมเพื่อชกนัตยานุกรลเพียบเอาอิรบอบกบเจ็ดไรกาตกระลุยในอาควาออนไซน์บรรทออเตียดบาเวียดคลาสสำเร็งชันแต่ในประจิจิตคืออาควาหนังตรัสลับแต่งรูปกายแต่งนโยบายแต่งตรงเวกบเจ็ดแต่งรูปเวียแต่งกรัวซาเวียแต่งปะปุกคนเช้าแต่งอาณาในกรมยุนแต่งจะกระพดแต่ตะกจันลักษณะขมายเตรียมแต่งยึดต่อสู้เฉมวยอันตรายเชียดเมียนองกาสหประชาชาติสหรัฐอเมริกาเอรอบออสเตรเลียญี่ปุ่นได้เชียร์ประเทศนองโลกเสรีนี่ให้จะเตรียมวิสัยในการต่อสู้ระบอบประชาชาติขมายต่อยกชั้นแต่ประชาชาติขมายเฉมูลท่านดำใบชูตือแล้วการบังการรัฐธรรมนูญทำไมมวยดำใบอาจบังการนั่งปุ่งเรื่องสถาบันรับไอ้เกรียดเนียนเนี่ยโดยเจตุลากาสเพียรัฐบิบาลกองตัวละนำไปอาจอันวัดยนตการในลัทธิประชาธิปไตยกูรบชันแต่ประชาธิปไตยขมายได้จับตั้งปีเมียนเกตปรอมเปลี่ยงปารีมาไปใบตุลาไม่ปอนประมวลรายชายสมุยมอกคือองค์การสหประชาธิปไตยคือปฏิเสธได้ที่โจลเทอร์มีเพียกระตินนำไปช่วยการประชาธิปไตยช่วยประชาธิปไตยขมายนำใบบำราเมตพุ่มกัมพูชีนั่งบำราประเจี๊ยดมาผมแมนนำใบบำราบอกกลุ่มปะนามวยเต้ใบเยื่อผมเห็นเพื่อเปะให้กาดอดพมเทงไงมาไพ่ประบวนกากระดาปีปอนรับรมใบขังมกเต้
นู่ยืงผมอายเพื่อการรมดอมเมตภูมิกรรมปะเชียนนั่งรมดอมประเจี๊ยดขมายบานไล่ให้อาขวะเวียนนั่งก่อเคลื่อนมือเงยประเจี๊ยดขมายให้ประกาศทาเวียนนั่งครบเกลาประเทศกรรมปะเชียนดอมชนามเจ็ดเรื่อยเลื่อยไปนี่เจ็ดพองเชื่อร่วมคือตามระยะกรมประชาเจ็ดอันตรากาลนักน้องกรอบคันในจลนาปฏิวัติประชุกเติบเสรีเพียบในประเจี๊ยดขมายอาการเหมือนหมอกเลือดเมตภูมิกรรมปะเชียนนั่งหมอกเลือดประเจี๊ยดขมายบานเพราะปฏิวัติการชุกคือเจสัตถิในประเจี๊ยดขมายเจียมนุษย์ชีตดำใบรมดอเมตภูมิกรรมปะเชียนบอกครูดนั่งรมดอประเจี๊ยดขมายอ้อยไออรุบานขนมเสรีเพียบเชื่อมวยอันตรายเชื่อมวยประเทศเสรีในขนมโลกชมเรียบเรียบบางพอนจนรมชีตได้สนับวัชชุปันวัดกาชุแต่งขนมสลกแต่งกระไรสลกโสมอกุล